Hi friends, good morning. Welcome to our channel Eat Food Feel Good by Maha. Today's recipe ఓదలతో పులిహోర ఎలా ప్రిపేర్ చేసుకోవాలో చూసేద్దాం. లెమన్తో అండి, టామరిన్తో కాదు. ముందుగా వీటిని 4 to 6 hours సోక్ చేసుకోవాలి. మంచిగా వాష్ చేసుకున్న తర్వాత సోక్ చేసుకొని ఒక గ్లాస్ రైస్ తీసుకున్నప్పుడు ఒక గ్లాస్ ఓదలు మిల్లెట్స్ తీసుకున్నప్పుడు దానికి 3 గ్లాస్ ఆఫ్ వాటర్ వేసుకోవాలి. అది ఫిల్టర్ వాటర్ వేసుకొని మనం ఏదైతే వాటర్ కుక్ చేసుకుంటామో అది వేసుకొని రెడీగా ఉంచుకోవాలండి. 6 hours సోక్ చేసేది ఆ వాటర్తోనే చేసుకోవాలన్నమాట. ఆ తర్వాత డైరెక్ట్గా ఆ వాటర్తో మనం కుక్ చేసేసుకోవడమేనండి. అది కుక్ అయిపోయింది. దాన్ని ఒక పక్కన పెట్టుకొని ఒక ప్యాన్ తీసుకొని 1 స్పూన్ ఫుల్ స్పూన్ ఆఫ్ గీ వేసుకుంటున్నానండి. ఆయిల్ కూడా వేసుకోవచ్చు, మస్టర్డ్ ఆయిల్ కూడా వేసుకోవచ్చు. టేస్ట్ చాలా బాగుంటుంది మస్టర్డ్ ఆయిల్ అయితే. ఇక్కడ నేను గీ యూస్ చేస్తున్నాను. దీంట్లో తాలింపు దినుసులు మనం డైలీ యూస్ చేసేవి ఏవైతే ఉంటాయో అదే తాలింపు వేసుకోవాలండి. ఆవాలు, జీరా, బద్దమినప యాడ్ చేసుకున్నాను. మంచిగా ఫ్రై అయిన తర్వాత పచ్చిశనగపప్పు అలానే పల్లీలు వేసుకోవాలండి. దీని ప్లేస్లో కాజు నట్స్ వేసుకున్నా, ఇంకే నట్స్ వేసుకున్నా కూడా టేస్ట్ బాగుంటుంది. యాడ్ చేసుకోవచ్చు ఎక్స్ట్రా నట్స్ కావాలనుకుంటే. అలానే పచ్చిమిర్చి, ఎండుమిర్చి నేను చాలా తక్కువ క్వాంటిటీ చేస్తున్నాను కాబట్టి చిన్నగానే చూపిస్తున్నానండి. ఇది అల్లం తురుము పీసెస్లో కట్ చేసుకొని కూడా యాడ్ చేసుకోవచ్చు. అలానే కర్రీ లీవ్స్ అండి. నేను చాలా చిన్న గ్లాస్ ఆఫ్ మిల్లెట్స్ తీసుకున్నాను, ఓదలు తీసుకున్నానండి. సో దానికి తగ్గ క్వాంటిటీలో ఈ విధంగా ప్రిపేర్ చేసుకుంటున్నాను అనమాట. అలానే పసుపు యాడ్ చేసుకొని ఇప్పుడు మన తాలింపు పులిహోర తాలింపు రెడీ అయింది కాబట్టి మనం కుక్ చేసి పెట్టుకున్నాం కదండి ఓదలు, అవి ఈ విధంగా రెడీ అవుతాయి అన్నమాట. కంప్లీట్ డ్రైగా అయితే రైస్ అంత డ్రైగా రావండి, ఈ విధంగా వస్తాయి అన్నమాట. దీన్ని మంచిగా మిక్స్ చేసుకొని అదంతా పట్టే విధంగా మిక్స్ చేసుకొని సాల్ట్ కూడా యాడ్ చేసుకోవాలండి. ఇప్పుడు బాగా కలిసిన తర్వాత పేస్ట్ అయిపోకుండా లైట్గా కలుపుతూ పైన కలుపుతూ ఉంటే మంచిగా మిక్స్ అవుతుంది. ఇప్పుడు టేస్ట్కి సరిపడే విధంగా సాల్ట్ యాడ్ చేసుకోవాలండి. వేసుకొని మంచిగా మిక్స్ చేసుకోవాలి. ఇప్పుడు స్టవ్ ఆఫ్ చేసేసుకొని లెమన్ జ్యూస్ యాడ్ చేస్తున్నానండి. హాఫ్ లెమన్ చెక్క స్క్వీజ్ చేసుకొని వేసుకున్నాను నేను. ఈ విధంగా సింపుల్గా ప్రిపేర్ చేసుకోవచ్చండి. చాలా టేస్టీగా ఉంటుంది. బట్ గీ కానీ మస్టర్డ్ ఆయిల్ అయితేనే దాని టేస్ట్ బాగుంటుంది. నార్మల్ ఆయిల్ కన్నా కూడా ఈ విధంగా ట్రై చేయండి. అండ్ ఇప్పుడు నేను వచ్చేసి టమాటో పచ్చడితో దీన్ని సర్వ్ చేసుకున్నానండి. బ్రేక్ఫాస్ట్ కింద బాగుంటుంది, లంచ్లో కూడా చాలా బాగుంటుంది అన్నమాట. సో హెల్దీ ఆప్షన్ అండి. టేస్ట్ వైజ్ కూడా చాలా టేస్టీగా ఉంటుంది. డెఫినెట్లీ ట్రై చేయండి. ఐ హోప్ మీకు ఈ వీడియో నచ్చింది అనుకుంటున్నాను. నచ్చితే తప్పకుండా లైక్, షేర్ అండ్ కామెంట్. డోంట్ ఫర్గెట్ టు